พบกับน้องนกอีกแล้วนะคะ วันนี้นะคะน้องนกนะคะ จะมาทำคลิปมีงบ 1,000 บาท ซื้อของที่ร้านคลินิกได้กี่ชิ้น เดี๋ยววันนี้ไปตามกันเลยนะคะ ไปกันเลยค่ะ เบิ่งเลื่อนติ๊กต็อกไปมา ไปเจอรีวิวรีวิวหนึ่ง รีวิวของใช้เบ็ดเตล็ดราคาถูก เลยอยากเฮ็ดคอนเทนต์ ควันใจ ณ ที่นี้ต้องมาแล้วค่ะ มีงบ 1,000 บาทสิซื้ออิหยังร้านพี่กิ๊กได้ ไปเบิ่งกันเด้อค่ะ ร้านพี่กิ๊กมือสอง ก็สิขายของใช้เบ็ดเตล็ด เครื่องใช้ไฟฟ้า และอุปกรณ์ต่างๆ ราคาถูก บอกเลยว่าไผที่อยู่จังหวัดอุดรห้ามพลาด ก่อนสิย่างออกไป ไปเห็นเกิบเด็กน้อยงามๆ ย่างเข้าไปในร้าน สต็อกสินค้าเต็มโกดัง บอกเลยว่าสินค้าแต่ละโตถูกแฮง ชามสเตนเลสถูกๆ 150 บาทค่ะ หม้อทอดไร้น้ำมันคือราคาดีแฮง เฮาก็จัดมาหนึ่งใบ ต่อมาก็สิเป็นในส่วนของหม้อต่างๆเด้อค่ะ เฮาก็จัดมาอีกหนึ่งใบ กาน้ำสเตนเลสเฮาก็จัดมาอีกสองใบ บอกเลยว่าราคาดีแฮง ป๊าดสู หูฟังตัวนี้ 100 บอกเลยว่าคุ้มแฮง เสียงดี ฟังชัด เบสแน่นๆเลยจ้า พี่ๆพนักงานอยู่ร้านนี้บริการดีแฮง สุดแสนประทับใจ ผู้ใดอยากได้ก็มาเด้อค่ะ ร้านพี่กิ๊กขายของมือสอง มาทางโซนสินค้าไอที มีพาวเวอร์แบงก์ 100 บาท เคสโทรศัพท์ราคาถูก และสินค้าไอทีต่างๆ อีฉันก็สะออนแต่กระทะเทฟลอนนี่ล่ะค่ะ มันถูกแหม ใบละ 100 ผู้ใดอยากได้เดี๋ยวทิ้งพิกัดไว้เด้อจ้า ให้ทุกคนทายว่าซื้อของเบิดไปจักบาท คอมเมนต์กันขึ้นมาเด้อจ้า คลิปนี้ขอตัวลาไปก่อน คลิปหน้าสิเป็นคลิปอิหยัง พ้อกันเด้อจ้า จุ๊บมั่ว